이 프로그램은 섬김과 나눔을 실천하기 위해 제작되었습니다. 성인 인구의 반 정도가 보이는 코골이 증상. 주변 사람들에게 큰 고통거리지만 단순한 잠버릇이라고 치부하고 그냥 넘어가는 경우가 많다. 집중력 저하, 만성 피로, 우울증 등의 증상을 보이는 코골이와 수면 무호흡증. 고혈압, 심장질환, 당뇨 등 합병증을 일으킬 수 있는 질환. 코골이와 수면 무호흡증에 대한 궁금증. 지금 굿닥터가 공개합니다. 네, 샬롬 굿닥터와 함께할 오늘 주제는요. 우리나라 성인의 반 이상이 앓고 있다 그래야 되나요? 경험이 있다 그래야 되나요? 코골이와 수면 무호흡증에 대해서 알아보겠습니다. 이 코골이는요, 사실은 그냥 뭐 잠버릇이다 아니면은 나이 먹으면 다 코를 골게 돼 있다 이렇게 가볍게 생각할 수 있는데 그렇지 않다 그러네요. 근데 본인이 이걸 잘 몰라요. 옆에 사람들이 알아주는데 사실 저도 이것 때문에 참 얘기 많이 들었습니다. 맞습니다. 김경아 씨, 남편 네. 코 골아요? 상당히 곱니다. 이거 오늘 봐요. 이 이렇게 시간 나오잖아요. 정말 유익한 시간이 될 것 같고요. 네. 처음 결혼하고 나서 옆에 있는 사람이 됐잖아요, 제가. 네. 옆에 있는 사람이 너무 코를 고니까 와, 이거 이 결혼 생활 어떻게 이어질 수 있을 것인가. 네. 정말 당혹스러웠던 기억이 지금도 있는데요. 저는 너무너무 잠을 못 자겠는데 남편은 네. 그냥 드르렁드르렁 잠을 잘 자니까 그냥 코를 비틀어주고 싶은 마음도 있었고요. 그런데 사실은 그게 잠을 잘 자는 게 아니라 수면 장애가 있는 거라고 하니까 걱정도 되네요. 오늘 이 시간 유익한 시간이 될 것 같습니다. 그 남편이 뚱뚱해. 아, 그것도 원인인지 이따 여쭤봐야 될 것 같아요. 그렇죠? 네. 예, 알았어요. 자, 오늘 코골이와 수면 무호흡증에 대한 궁금증 풀어주실 내과 전문의 강형주 원장님 모셨습니다. 반갑습니다. 어서 오세요. 반갑습니다. 네. 이게 그 코골이라는 그 자체를 질환으로 봅니까? 코골이 자체는 질환은 아닙니다. 예, 근데 예. 주변에서 많이 힘들고 이게 힘든 입장에서 봤을 때는 저거 코골이를 분명히 질환이라고 해야 될 것 같죠. 그러면 수면 무호흡증하고는 어떤 차이가 있는 거죠? 일단 뭐 문제가 되는 부위는 똑같습니다. 다만 이게 어느 정도로 나오냐의 차이인데요. 네. 먼저 구조를 좀 먼저 아셔야 됩니다. 네네. 네. 자, 먼저 모형을 가져왔는데요. 자, 보시면은 이쪽이 코고요. 여기가 입천정입니다. 네네. 입천정 뼈가 있는 부분에 단단한 부분이 있어서 경구개라고 말을 하고요. 네. 뒷부분 영구개입니다. 혀가 있고요. 뒤쪽에 있는 공간을 저희가 기도라고 숨구멍이라고 표현을 하는데 네네. 이 혀와 영구개는 근육으로 이루어져 있습니다. 예. 주무실 때 모든 근육에 힘이 빠지게 돼 있거든요. 그렇죠. 애들도 같이 힘이 빠지게 됩니다. 아하. 그래서 보통 중력 방향으로 처지게 되는데 네. 보통 똑바로 누워서 주무시기 때문에 뒤로 처지게 돼요. 그러면 이 혀라든가 영구개 뒤에 가서 닿게 돼서 기도. 그렇죠. 기도가 좁아지고 양쪽에 이 부분이 서로 맞닿게 돼서 예. 부르르 떨게 됩니다. 아, 이 코골이는 단순히 소리만 나는 경우, 네네. 수면 무호흡증은 심한 코골이가 있는 경우에 네. 이런 수면 무호흡증이 같이 발생할 수 있겠습니다. 방송에서 또 이런 소리를 제가 좀 한번 죄송합니다. 제가 잘 때 제 아내가 깜짝깜짝 놀랄 그 막 저를 흔들 때가 있었어요. 보여주시죠. 이거거든요. 아, 이거죠. 아, 너무 잘하시는데요. 네. 저는 저 이것 때문에 얼마나 저희 집에도 한 명 있어요. 저는 이것 때문에요. 정말 제 아내한테 네. 구박 아닌 구박을 당해요. 그렇죠? 걱정도 되니까요. 이러다 네네. 숨을 계속 안 쉬는 거 아닌가? 네. 가다 다시 하면 아유 깜짝이야. 이렇게 되는 게 부인 근데 마음이거든요. 그게요. 심하게는 1, 2분도 간대요. 30초 막 이렇게 그럼 저희가 봤던 분 중에는 뭐 거의 2분 30초 가까이 숨을 안 쉬는 분도 봤습니다. 수면 무호흡증이 2분 30초. 네. 이거 심각한 거죠? 심각합니다. 이렇게 정말 네. 코골이 또 수면 무호흡증으로 고생하시는 분들이 많으면서 여기저기 말들이 또 많아져요. 네네. 그래서 오해와 진실들이 많이 생기는데 그래서 제가 준비를 해봤습니다. 코골이 수면 무호흡증의 오해와 진실. 네. 원장님 뭐가 진실이고 오해인지 좀 낱낱이 밝혀주시기 바랍니다. 첫 번째, 낮잠을 많이 자면 수면 무호흡증이 없어진다. 요건 아닌 것 같은데 내가 그건 봐도. 맞는 거 피곤하지 않으니까 좀 낫지 않을까요? 이 오해입니까 진실입니까? 기도가 좁아져서 생기는 문제입니다. 네네네. 구조 자체가 좁은 건데요. 잠을 많이 자면 그 구조가 넓어지지는 않겠죠. 예. 오, 그래서 상관없겠지. 저는 오해라고 봐야 돼요. 전혀 무방한 거군요. 네. 자, 다음입니다. 코골이
수면 무호흡증 환자는 혀도 뚱뚱하다. 관련이 있을 것 같은데. 아니 몸이 뚱뚱한 건 봤어도 나는 혀가 뚱뚱하다. 혀가 살이 찐다? 뚱뚱하다보다는 혀가 이제 혀가- 크거나 예. 혀가 두껍다 이렇게 표현을 많이 하죠. 그러니까 뚱뚱한 거네요. 그렇죠. 관련이 여기 다시 한번 모형을 네. 보시면 네. 이 뒤쪽 부분에 기도가 있는데요. 이 혀가 만약에 많이 두껍고 크면 네. 네. 당연히 기도가 좁아지겠죠. 그래서 음. 혀가 두껍고 크신 분들은 뒤에 기도가 좁아지면서 수면 무호흡이 발생할 가능성이 높겠죠. 일반적으로 이제 거울을 보시면서 알 수 있는 방법이 네. 거울을 보고 입을 크게 벌렸을 때 뒤에 목젖이 안 보인다. 네. 그럼 이건 혀가 좀 두꺼운 편입니다. 그런 경우는 수면 무호흡증이 발생할 가능성이 높겠습니다. 높다. 근데 사실은요, 이 정말 심각한 게 하나 있는데 잘 좀 들어보세요. 네. 한 병원의 연구 결과를 보니까 조사한 수면 무호흡증 환자 중에 40%가 우울증을 앓고 있다라는 보고가 있어요. 네네. 이거 40%면 엄청 높은 거 아닙니까? 사실은 코골이나 수면 무호흡이 우울증을 유발한다. 사실 얼핏 이게 연관짓기가 좀 어렵습니다. 예, 예, 다만 우리가 이제 수면 무호흡이 있으면 잠을 제대로 못 잡니다. 그럼 이제 낮 동안에 낮졸음이라든가 뭐 만성 그쵸, 피로 또 이렇게 자꾸 졸리니까 집중력도 많이 떨어지게 되겠죠. 예, 예. 그래서 몸도 힘들고 집중력 떨어지니까 기억력도 떨어지고 자, 이래서 이제 우울증 사람들이 많이 발생하는 걸로 돼 있는데요. 사실은 수면 무호흡 때문에 네. 더 심각한 문제는 이게 이제 반복적으로 혈관의 염증이라든가 혈관 수축이 생기면서 예. 고혈압이 발생할 수 있습니다. 고혈압까지요? 예, 예. 뭐 혈관이 자꾸 이제 좁아지게 되는데 이게 예. 뇌혈관이나 심장혈관에 영향을 주면 뇌는 뇌졸중, 심장은 심장마비가 올 수 있겠죠. 심근경색으로 인해서 이렇게 이제 문제가 발생할 수 있는데 중증 수면 무호흡 환자, 아주 심한 수면 무호흡 환자 같은 경우는 예. 이로 인해서 사망할 확률이 통계에 의하면 네. 보통 연 사망률이 2에서 3% 정도 증가한다고 되어 있습니다. 어. 이게 10년이 쌓이면 20, 30%가 되겠죠. 예, 그만큼 예. 굉장히 심각한 문제를 유발할 수가 있어서 예. 주변에 이제 코골이가 아주 심하거나 그러신 분들은 반드시 수면 무호흡 이 여부를 확인하고 정도도 반드시 파악을 해서 치료 계획을 세우셔야 됩니다. 참 점점 네. 마음이 처음에는 오늘 되게 유익하겠다라고 생각하면 시작했는데 네. 코 고는 남편 때문에 저 피곤한 것만 생각을 했지 예. 이게 이렇게 무서운 합병증으로 이어질 수 있다라고 생각하니까 네. 얼른 그걸 치료를 해줘야 될 것 같은 생각이 들고 건강뿐만 아니라요. 통계에 의하면 미국이나 영국에서는요. 예. 그 이혼하는 사유 중에 재정적인 문제 또 배우자의 부정 외에 이 코골이가 이혼 사유 3위를 차지했다고 합니다. 그래요? 네. 그 통계가 여기 있네요. 코골이 부부의 89%가 각방을 쓰고 있다 그래요. 그러니까. 외국 사례지만. 네. 예. 자, 코골이가 심하거나 수면 무호흡증으로 의심되는 분들은 아래 전화번호로 연락 주시면은 개인 상담도 받으실 수가 있습니다. 전화 많이 걸어주시고요. 주로 코 고시는 분들 가만히 주위 분들 생각해 보세요. 네. 남편도 역시 그렇죠. 네. 좀 이렇게 체중 좀 나가죠. 풍채가 좋죠. 그죠? 뚱뚱하죠? 얘기해요. 풍채가 좋죠. 예, 뚱뚱하죠? 뚱뚱합니다. 예, 맞아요. 인정하세요. 근데 이 뚱뚱하지 않은 사람들도 수면 무호흡증에 걸릴 수 있다는 얘기예요. 예, 그건 왜 그렇습니다. 그렇습니까? 결국은 이게 그 기도의 구조적인 문제 때문에 그러거든요. 네. 물론 과체중은 수면 무호흡에서 굉장히 중요한 부분을 네. 차지하는 부분은 맞습니다. 아까 혀가 뚱뚱한 그 경우 말씀을 드렸었는데 반대로 턱이 작은 경우, 그렇죠? 그릇이 작기 때문에 안에 내용물들이 뒤로 빠지겠죠. 턱이 작은 경우 또 이제 턱이 안으로 들어간 무턱 뭐 예. 이러신 분들 예. 또 이제 치아 교정하신 분들 아니면 이제 미용적인 문제로 양악을 하신 분들 네. 뒤로 밀려 들어가기 때문에 기도가 좁아져서 네. 코골이나 수면 무호흡이 발생할 수 있겠고요. 기도는 오히려 정상보다 훨씬 넓은데도 네네. 무호흡이 심하신 분들이 있어요. 그런 분들은 이 기도를 잡고 있는 이 근육들의 이게 탄력성이 많이 떨어지고 많이 처져서 네. 주무실 때 이 기도가 남들과는 다르게 과하게 좁아지는 거죠. 이런 경우. 네. 증상이 심각하지 않고 이렇게 좀 경미한 경우도 있을 거 아닙니까? 그렇죠. 그럴 때는 수술 말고 네네. 또 다른 방법이 없나요? 자, 수면 무호흡증도 이제 우리가 좀 중증이냐, 중간 정도냐, 경증이냐 이렇게 이제 치료 방향을 잡을 때 네. 어느 정도 심하냐를 보고 판단하게 됩니다. 제가 들고 있는 게 이제 구강내 장치라는 건데요. 수면 무호흡 장애 없이 코골이만 있거나 아주 경증에 아주 약한 수면 무호흡 장애가 있는 경우에 네. 사용해 볼 수 있는 방법인데요. 자, 이렇게 생겼습니다. 마우스피스인데요. 자세히 보시면 여기에 홈이 파여 있습니다. 뒤쪽에 오. 이게서 엇갈리게 돼 있어서 닫으면
이게 앞으로 아래턱이 밀리게 앞으로 가게 돼 있습니다. 이렇게. 아래턱을 앞쪽으로 빼게 되면 혀가 끌려 나오면서 뒤쪽 기도가 넓어지겠죠. 그래서 기도를 넓히면서 치료 효과를 기대하는. 그다음에 무슨 앞에 무슨 기계 네. 같은 게 있어요. 자, 이게 구강내 장치는 단순 코골이라든가 경증일 때 이제 사용해 볼 수 있었는데요. 예. 네. 그 이상으로 이제 더 심해질 때 수술하지 않고 할 수 있는 해결 방법은 이런 양압기라는 인공호흡기 치료가 가능합니다. 한쪽은 가습기, 한쪽은 에어펌프가 있어서 이게 통째로 이쪽에서 공기를 통해서 어머나. 이 튜브를 통해서 이 마스크로 나오게 됩니다. 이 마스크를 코에다가 밀착을 시키고 밤에 이제 주무시는 거죠. 아니 선생님 한번 이렇게 써보실래요? 오. 이렇게 하고 네. 지금 여기 있는데요. 고정하고? 저한테 안 맞춰놔서 네. 양쪽에 이렇게 걸게 되면 밀착이 되죠. 지금 두 가지를 선생님이 보여주셨는데 이게 치료가 되는 건 아니죠? 바로 쓰면 효과도 볼 수 있고 불편하지도 않고 해서 굉장히 좋긴 한데요. 가장 최대 단점은 평생을 써야 된다는 거죠. 이게 그때 뿐이다 이거죠. 그렇죠. 젊은 분들한테는 사실 이걸 권하기에는 조금 문제가 있습니다. 우리 그 성경에 그런 말씀 있잖아요. 사랑하는 자에게 단잠을 주신다 그랬거든요. 그런데 이렇게 우리 구조상 문제가 있으면은 이게 단잠을 잘 수가 없어요. 코골이가 심하신 분이나 무호흡증으로 걱정되시는 분들은 아래 전화번호 한번 더 알려드리겠습니다. 1522 3238로 전화 주시면은 자세한 상담을 받아보실 수가 있습니다. 자, 오늘 방청객에 나오신 분들이 계십니다. 저 코 많이 고세요? 아주 심한 편입니다. 심한 편이에요? 네. 어느 정도예요? 코골이만 있는 게 아니라 수면 무호흡증까지 있어갖고요. 네. 네. 자다가 보면은 숨을 머지는 게 좀 많아서. 그 전에는 그럼 치료를 한 번도 안 받아봤어요? 그 전에는 코골이 수술을 받았었거든요. 네네네. 수술을. 코골이 수술을 받았었는데 그때는 그 상황에 있어갖고 그때만 괜찮았었는데 지금은 다시 또 심해진 것 같아요. 재발됐어요? 재발되신 그래요? 자, 그래서 이분을요, 원장님이 직접 치료를 해주셨습니다. 설명을 보면서 같이 들어보겠습니다. 늦은 저녁에 가셨네? 보통 이제 검사가 밤에 주무시면서 하기 때문에 아이트에서 수면 다원 그렇군요. 검사. 네, 밤에 주무시면서 하죠. 그걸 수면 다원 검사. 예. 이렇게 검사가 많아요? 예, 여러 가지 뭐 구조도 알아야 되고 지금 현재 이제 다른 문제가 뭐가 있는지 네. 확인을 해야 적절한 네. 치료 방법을 선택할 수 있습니다. 평상시 때 그냥 앉아서 있는데도 앉아서 잠을 자는데도 코를 골아요. 저는 모르는데 다른 사람들이 코를 곤다고 일어나라고. 그래서 알아요. 잠자는 거. 코를 한참 골다가 숨이 멎어요. 그러면 죽었는 줄 알. 그러다가 또 다시 고는 거예요. 콕콕 하고. 이제 검사가 시작되면은 저기 보이시는 카메라가 검사 중 이렇게 녹화를 하고 있기 때문에 TV나 핸드폰 사용은 안 되시고 그냥 편하게 불 꺼드릴게요. 자, 이제부터 주무시면서 검사가 시작되는 거죠. 네. 주무셨어. 어떤 결과가 좀 나오실 것 같으세요? 제가 볼 때는 심할 것 같아요. 코골이가. 살이 말랐었는데 살도 찌고 그래서 코골이가 좀 심할 것 같아요. 이제 환자분께서 주무시는 검사 진행하고 있고요. 네, 그거를 이제 집중적으로 모니터링을 하고 있는 거예요. 이게 지금 얼마 동안 이루어지는 건가요? 6시간 잠들고서 6시간 정도 검사하시는 거세요. 그리고 어떤 거 체크를 하시는 거예요? 일단 호흡장애 있으신지 확인하는 거고 이제 잘 주무시는 건지 이제 확인하는 거고 호흡장애 생겼을 때 산소파도 얼마나 떨어지는지 좀 보고 이런 거 집중적으로 보는 거예요. 아이고 이거네, 그죠? 예. 동시에 코골이를 시작하죠.
결과를 봤더니 자, 코골이는 지금 전체 주무시는 시간이 이렇게 많지는 않았습니다만은 본인한테 굉장히 뭐 문제를 일으킬 수 있는 문제는 코골이보다는 수면 무호흡, 수면 중에 숨을 안 쉬는 게 이제 문제인데 이제 이 RDI라고 그러고요. 수면 무호흡 지수라고 합니다. 이게 이제 수면 무호흡이 얼마나 심하냐 이걸 보여주는 숫자인데 지금 38이라는 숫자가 나왔어요. 시간당 수면 무호흡이 38번 나온다는 소리예요. 정상은 시간당 5회 미만을 정상으로 간주를 합니다. 너무 차이 많이 나죠. 물론 뭐 체중 감량도 기본적으로 필요하긴 합니다만은 중증이기 때문에 반드시 치료를 시작을 해야 돼요. 일단 건강상에 큰 문제를 유발할 수 있고 뭐 사망률이 증가할 정도까지 몸에 변화가 올 수 있으니까. 결과를 보고 많이 놀라셨어요. 예, 진짜 결과 보고 이분이 표정이 많이 굳으셨는데 어떠셨어요? 그 결과를 듣고. 의사 선생님 말씀을 듣고 나서 심각하다는 걸 좀 알게 됐죠. 이런 검사는 처음 받으신 거죠? 네, 수면 다운 검사를 처음 받은 거죠. 아니 아까 정말 저 처음에 병원에 들어갈 때하고 그 결과를 들을 때 그 표정이 완전히 바뀌셨어요. 그 이분은 어떤 치료를 해야 됩니까? 자, 박호식님 같은 경우의 환자분들이 좀 꽤 많으십니다. 네네. 이전에 이제 코골이 수술을 해서 그 연구개 부분하고 목젖을 이제 많이 제거를 하고요. 네. 이제 코골이 수술을 마쳤는데 또 재발해서 오시는 분들. 그러면은 저분은 체중은 문제 없나요 지금? 그때 검사 당시에는 거의 한 7, 8kg 이상, 거의 10kg 정도는 빼셔야 되는 그런 상황이었습니다. 자, 이 수술 방법에 대해서 이제 자세히 좀 알아보겠습니다. 네. 여러 가지가 있는 걸로 알고 있어요. 예, 여러 가지 수술 방법이 있는데요. 연구개와 혀 뒷부분이 이제 좁아서 생기는 문제니까 그 부분을 해결하도록 수술을 하게 됩니다. 설근 성형술은 이제 그 혀 뒤가 좁은 분들한테 시행할 수 있는데요. 육안으로는 밖에서는 볼 수가 없습니다. 그래서 예. 보통 내시경으로 들여다보고 하거나 로봇 수술로 뒷부분을 깎아내서 직접 열어주는 그런 수술을 하게 되고요. 예. 경국의 전진 인두 성형술은 연국의 뒷부분이 좁은 분들한테 적용시킬 수 있는 수술 방법입니다. 뒷부분에 연국엔 남겨놓고 예. 경국의 부분을 좀 줄여서 앞으로 이동을 시키는 방법이 있겠고요. 그렇지 않으면은 네. 이 앞쪽에서 턱은 두 대, 일부분만 좀 창을 내서 앞으로 이렇게 당겨서 네. 뒷부분을 이렇게 당겨주는 수술 방법이 있겠고요. 밑에 있는 설골이라고 있는데요. 이 설골은 밑으로 전 하방으로 이게 당겨서 고정을 시키게 됩니다. 그러면 혀가 또 앞으로 밀려 나오면서 뒤쪽 기도가 넓어지는 이런 개념의 수술들을 진행할 수 있습니다. 예. 저는 이렇게 심각한 건지 몰랐어요. 진짜로요. 수술이 아, 코 좀 골 수도 있지. 양악 수술까지 거론되는 거 보니까 그렇죠? 예. 근데 수술이 이렇게 복잡한지 몰랐는데 이렇게 해서 호전된 사례가 되신 분들 좀 소개해 줄 수 있나요? 있죠. CT 사진을 네, 보여드리겠습니다. 좀 보여주세요. 아, 네. 이 부분은 주로 혀 뒷부분이 좁으신 분입니다. 이제 보시면 표시가 돼 있는데 혀 뒷부분이 보통 12에서 13mm 정도 폭을 보여야 되거든요. 예. 이분은 절반 정도밖에 되질 않습니다. 기도 폭이. 예예. 네. 근데 지금 오른쪽 사진을 보시면 그런 많이 넓으셨다. 설근 성형술을 이제 하신 분입니다. 그 수술을 하셨고요. 지금 보면 12.29, 12.24까지 늘려놔서 기도를 충분히 지금 넓혀놓은. 자, 또 한 가지 사진이 있어요. 네. 이분 같은 경우는 연국의 뒷부분도 3.82, 2.01mm로 되게 네. 좁습니다. 정상적인 분들은 보통 저기 폭이 7mm에서 8mm 이상은 돼야 되거든요. 예. 그래서 너무 좁고 혀 뒷부분도 좀 충분히 넓지 않아서 이 부분은 경국의 전진 인두 성형술하고 설근 성형술을 같이 하신 분이에요. 그래서 혀 뒤쪽은 설근 성형술로 넓혀놨고요. 영국의 뒤쪽은 경국의 전진 인두 성형술로 넓혀놓은 그런 수술을 받으신 분입니다. 그런데 사실은요, 이 수술을 하고 나면은 본인도 본인이지만 네. 주위 분들이 참 좋아하실 것 같아요. 그럼요. 아내분이 얼마나 좋아하시겠어요. 예. 근데 오늘 이 방송 보면서 희망을 가지시는 분들도 많이 계실 것 같은데 네네. 걱정을 조금 더 하시는 분도 계실 것 같아요. 아, 이게 수술이 복잡한 것 같은데 비용이 많이 들지는 않을까 이런 부분에서도 분명히 걱정이 되실 것 같은데 본인 걱정이죠. 되게 좀 주머니 사정도 생각을 해야죠. 네. 어떤가요? 근데 사실 이게 저 보험이 됩니까? 지금?
단순 코골이가 아니라 수면 무호흡증이 맞다고 나온다면 네. 이제 우리 지금 요즘 많이 하셨죠. 실비보험, 실손보험에서 보상을 받으실 수 있습니다. 그래서 정말 필요한 환자분들한테는 부담을 충분히 덜 수 있을 것 같습니다. 자, 코골이와 수면 무호흡증에 대해서 궁금하신 분들은 1522-3238로 전화 주시면은 개인적인 상담을 충분히 하시고 치료 방법을 찾아보시기 바라겠습니다. 자, 코골이와 수면 무호흡증에 대해서 알아보고 있습니다. 치료 방법에 대한 설명도 들었고요. 이게 잠잘 때 자세 있지 않습니까? 네. 요새 보니까 뭐 베개 이런 것도 많이 나오는데 네. 수면 자세도 이 교정이 이게 중요할 거라는 생각이 들어요. 이제 계속 이제 말씀을 들으셔서 아시겠지만 혀라든가 이 연구개가 뒤로 처지면서 숨구멍을 막게 되거든요. 그러면 반드시 똑바로 눕지 않고 옆으로 눕게 되면 옆으로 쏠리게 좀 낫죠. 그렇죠. 숨구멍이 열리면서 숨 쉬는데 조금 더 원활해질 수 있습니다. 보통 이제 베개의 높이가 또 중요한데요. 목이 앞으로 꺾이도록 이 높은 베개는 더 증상을 악화를 시킵니다. 그래서 가장 좋은 방법은 목을 조금 받쳐주면서 고개는 약간 뒤로 제껴지는 낮은 베개. 낮은 베개. 네, 낮으면서 목을 받쳐줄 수 있는 베개를 사용하시면 좀 도움이 될 수 있겠습니다. 생활에서는 어떤 거를 좀 우리가 바꿔야 될까요? 일단 뭐 계속해서 말씀드리지만 체중이 제일 중요합니다. 체중. 절대적으로 체중은 꼭 조절을 해서 적정 체중을 유지하는 게 첫 번째 방법입니다. 적절한 운동과 식이요법으로 체중을 유지를 하셔야 되겠고요. 또 뭐 말 많죠. 흡연. 이 담배를 태우시면 이 연기가 닿는 것은 다 염증이 생긴다고 생각하시면 돼요. 뭐 입부터 시작해서 코로 내뿜을 때 코 안에도 염증 때문에 점막에 염증이 생기고 염증이 생기면 기본적으로 붓습니다. 기도가 좁아지겠죠. 그래서 반드시 금연하셔야 되고요. 하나님께서 우리에게 밤을 주신 이유는요. 푹 쉬라고 주신 거죠, 사실은. 그래야 그 다음 날 또 우리가 활동할 수 있고 생활할 수가 있는 거겠죠. 평안한 잠으로 건강한 삶을 누리시기 바랍니다. 오늘 정말 코골이와 수면 무호흡증에 대해서 별거 아닐 거라고 안일하게 생각했던 분들은요. 오늘 방송 보면서 아주 그 심각성을 아셨을 것 같습니다. 내과 전문의 강형주 원장님이 큰 도움 말씀 주셨습니다. 고맙습니다. 감사합니다. 감사합니다.